ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ދިވެހި ދަރިއެކޭ ކިޔުނީ ކީއްވެ؟ ނަސީބަކުން އަޅުގަނޑުގެ ތަރުބިއްޔަތުގަ ޙައްޤު ދީން އެބަ ހިނގާ. މީ ކީއްވެތޯ؟ ނަލަ ޗާލުވި ޅެންފަރި ހިރާވަރާ އަސަރު ހިލުވާ ބަސްމަގުން އަޅުގަނޑު މި މުއާމަލާތް ކުރެވެނީ ކީއްވެތޯ؟ އަޅުގަނޑަށް މިއަދު މި މުބާރާތުގަ ބައިވެރިވެވުނީ ކީއްވެތޯ؟ ޝައްކެއްވެސް ނެތް. ސަބަބަކީ އަޅުގަނޑަކީ މި ވަޠަނުގެ ދިވެހި ދަރިއަކަށް ވީތީ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކޮށްލާނީ ގައުމު ދެކެ ލޯބިވާންވީ ކީއްވެ މި ސުރުޚީއަށް. އާދެ، އަޅުގަނޑުމެން ގައުމު ދެކެ ލޯބިވާންވީ އެއީ އަޅުގަނޑު ދިވެއްސަކަށް ހެދީ މި ގައުމު ކަމަށް ވީތީ. މި ގައުމު ނެތިއްޔާ އަޅުގަނޑު ދިވެއްސަކަށް ނުވާނެ ނޫންތޯ؟ އާދެ، ހަމަ އެފަދައިން އަޅުގަނޑުގެ މައިންބަފައިންނަކީ ވެސް މި ގައުމުގެ ދަރިން. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ މުއާމަލާތް ކުރަނީ ދިވެހި ބަހުން. އަޅުގަނޑުގެ ގައިގަ ހިނގަނީ ދިވެއްސެއްގެ ލޭ. ވީމާ، އަޅުގަނޑު ދިވެއްސަކަށް ހެދީ މި ދިވެހި ގައުމު ކަމަށް ވީތީ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި ދިވެހި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވޭ. އާދެ، އަޅުގަނޑުމެން މި ގައުމު ފިކުރީ އިސްތިޢުމާރުން ސަލާމަތް ކުރެވޭނީ ގައުމު ދެކެ ލޯބިވެގެން. މީ އިހެކޭ އެއްފަދައިން ހަމަ މިތަނަށް ބޯދޭ ފަރާތްތައް ގިނަ ޒަމާނެއް. ކަނޑިއާ ބަޑި ބޭނުންކޮށްގެން ހަނގުރާމަ ނުކުރިޔަސް ފިކުރީ ގޮތުން އެތައް ހަނގުރާމަތަކެއް ކުރާ ޒަމާނެއް. މި ފިކުރީ އިސްތިޢުމާރުތަކާ މެދު ވިސްނޭނީ ވެސް ގައުމު ދެކެ ލޯބިވާ ގައުމީ ދަރީންނަށް. ވީމާ، އަޅުގަނޑުމެންގެ މި ގައުމު ފިކުރީ އިސްތިޢުމާރުން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ގައުމު ދެކެ ލޯބިވާން އެބަ ޖެހޭ. އާދެ، މީ މާތް ﷲ އެހެން ގައުމުތަކަށް ނުދެއްވާ ފަދަ އެތައް ނިޢުމަތްތަކެއް ދެއްވާފައިވާ ގައުމެއް. މީ ހާދަ ރީތި ގައުމެކޭ. މޫދާ ވިލުގެ ޗާލުކަމޭ، ބޯދޭ ފަރާތްތައް ގިނަކަމޭ، ހޯދަން އުފާ އެތައް ނަފުމޭ، ޖާދޫގެ ސާހިލެއް މީ. އާދެ، ނަލަ ޗާލުވި ކަނޑާ ފަޅާ ފަރު ދެއްވާފައިވާ ގައުމެއް މީ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ މާތް ކެއުން ކަމުގައިވާ މަސް ލިބޭނެ، ހޯދޭނެ، މާސިންގާ ކަނޑެއް ވަށައިގެން އެބަ ވޭ. ވީމާ، މީ ވަރަށްވެސް ރީތި، ފުރިހަމަ، މާތް ﷲ އެތައް ނިޢުމަތްތަކެއް ދެއްވާފައިވާ ގައުމަކަށް ވީތީ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވޭ. އާދެ، އަޅުގަނޑު މި ދިވެހި ގައުމު ދެކެ ލޯބިވާ ބައިވަރު ސަބަބުތައް އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑު ދިވެއްސަކަށް ހެދީ މި ގައުމު ކަމަށް ވީތީއާ، އަދި ފިކުރީ އިސްތިޢުމާރުން މި ގައުމު ސަލާމަތް ކުރުމަށާ، އަދި މީ ވަރަށްވެސް ރީތި ފުރިހަމަ ގައުމަކަށް ވީތީ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ، ދޮންވެލި ބިމެއްގަ ލެއްވުމީ، ހަން ހާރަވެތި ދިވެހިންގެ މީ، ގިންތީ ތެރޭ ހިމެނުން މީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.